హాయ్ ఫ్రెండ్స్, కిరణ్ టెక్ ఇన్ తెలుగు ఛానల్కి స్వాగతం సుస్వాగతం ఫ్రెండ్స్. అందరూ బాగున్నారా ఫ్రెండ్స్? ఈరోజు మనం సౌండ్ బ్రిడ్జ్ కంపెనీది SB-3500 DP మోడల్ యాంప్లిఫైర్ రిపేర్ చేసుకుందాం ఫ్రెండ్. యాక్చువల్గా ఇది కొత్త యాంపే. అది ఏంటంటే దీంట్లో మ్యానుఫ్యాక్చరింగ్ కొంచెం డ్రైవర్ బోర్డులో కంప్లైంట్ వచ్చింది. అది ఏంటి అనేది మీకు చూపిస్తాను, వినిపిస్తాను కూడా ఫ్రెండ్స్. నేను చూడండి ఒకసారి సెట్ ఆన్ చేసేసి. మోడల్ నెంబర్ సౌండ్ బ్రిడ్జ్ కంపెనీ. అలాగే డిఎంటి కంపెనీ. ఆల్రెడీ నేను పైన క్యాప్ ఓపెన్ చేశాను ఫ్రెండ్స్. స్పీకర్ కూడా చిన్న స్పీకర్ ఇచ్చాను, అంటే మీకు ఆడియో వినపడాలని. పెద్ద బాక్స్లు ఉన్నాయి కానీ దానికి ఇవ్వాలంటే ఇబ్బంది అవుతుంది, మీకు ఆడియో డిస్టర్బెన్స్ అనేది తెలియదు. అందుకని చిన్న స్పీకర్ పెట్టాను. ఈ డ్రైవర్ బోర్డు కూడా ఓపెన్ చేశాను. కంప్లైంట్ ఏంటనేది ఒకసారి ఆన్ చేస్తున్నాను చూడండి ఫ్రెండ్స్. ఫ్రెండ్స్ సౌండ్ వస్తుంది, విన్నారా? ఈ సౌండ్ పోవాలంటే ఫ్రెండ్స్ యాక్చువల్లీ ఏంటంటే ఇది మ్యానుఫ్యాక్చరింగ్లోనే కంప్లైంట్ ఉంది. ఈ ఆడియో పోవాలంటే డ్రైవర్ బోర్డు ఓపెన్ చేసేసి మీకు చూపిస్తున్నాను, లైవ్లో చూపిస్తాను. చేస్తాను ఈ ప్లేట్ వైర్ కనెక్షన్ ఓపెన్ చేసేసి యాక్చువల్గా దీని డ్రైవర్ బోర్డులో వచ్చేసి కెపాసిటర్లు ఫ్రెండ్స్ 2200 MFD వేశారు, 25 volts. యాక్చువల్గా దీనికి వేయాల్సింది ఏంటంటే 1025 MFD మాత్రమే వేయాలి. మీరు దగ్గర పెట్టి చూపిస్తాను, అలా చూడండి ఫ్రెండ్స్. ఫ్రెండ్స్ ఈ బోర్డు షార్ట్ అవ్వకుండా దీని కింద ఏదన్నా షీట్ లాంటిది పెట్టండి, ఎందుకంటే డైరెక్ట్గా పెట్టాను నేను. బోర్డు షార్ట్ అవ్వకుండా ఈ కెపాసిటర్స్ ఉన్నాయి కదా, బోర్డులో కెపాసిటర్స్. ఈ కెపాసిటర్స్ ఒకటి రిమూవ్ చేద్దాము. చూడండి ఫ్రెండ్స్, ఆడియో డిస్టర్బెన్స్ వస్తుంది కదా. ఇంకా ఈ డిస్టర్బెన్స్ పోవాలంటే ఈ కెపాసిటర్స్లో ఒక కెపాసిటర్ ఓపెన్ చేయాలి, ఎందుకంటే హెవీ వాటేజ్ వాడేశారు. ఒక కెపాసిటర్ రిమూవ్ చేసి వస్తున్నాను. అదిగోండి ఫ్రెండ్స్, చూసారా మీకు ఆడియో పోయింది. యాక్చువల్గా 1025 వేయాలి, కాకపోతే 2225 వాళ్ళు చేశారు. రెండు ఐటమ్ వల్ల డబుల్ బూస్టింగ్ అయిపోయింది. అందుకనే ఒకటి కెపాసిటర్ రిమూవ్ చేసేసాను. మీకు సౌండ్ డిస్టర్బెన్స్ పోయింది చూసారా. ఓకేనా ఫ్రెండ్స్, మీకు ఈ సౌండ్ బ్రిడ్జ్ కంపెనీ ఈ డిస్టర్బెన్స్ మీకు కనుక వస్తాయి. దీనికి సంబంధించిన డ్రైవర్ బోర్డులో 2 కెపాసిటర్లు ఉంటాయి, 1025 ఉంటాయి. యాక్చువల్ 2025 వాళ్ళు చేశారు. అందులో ఒక కెపాసిటర్ రిమూవ్ చేసేయండి. రిమూవ్ చేస్తే మీకు ఉన్న ఆడియో డిస్టర్బెన్స్ పోద్ది, సెట్ అంతా ఓకే అయిపోద్ది ఫ్రెండ్స్. ఓకేనా ఫ్రెండ్స్? ఓకే ఫ్రెండ్స్, నా ఛానల్ సబ్స్క్రైబ్ చేసుకోండి. తప్పనిసరిగా నేను వీడియోలు చేస్తూ ఉంటాను, పెడతా ఉంటాను. ఇంకా అనేక విషయాలు మీరు తెలుసుకుంటారు. అనేక మందికి కూడా షేర్ చేయండి ఫ్రెండ్స్. ఓకే ఫ్రెండ్స్, బాయ్ బాయ్ ఫ్రెండ్స్.